কথা বুঝাইতাম পারছি না? রাস্তা বায় আটিয়া যাইতে অপরিচিত এক মুরব্বি আর আরক জোয়ান একলগে পড়ছইন। জোয়ান বেটায় দেখের রাস্তা বউত লাম্বা। মুরব্বিরে মাতাইলো, "ও মুরব্বি, যাইতা কই?" বুলে, "আমি তো অমুক জাগাত যাইতাম।" বুলে, "আমিও যাইতাম।" "বড় ভালা অইছে রে বা, একলগে চলো।" জোয়ান বেটায় জিকাইলো যে, "চাচা, যাইতাম যে অত জাগা, তুমি আমারে বইয়া নিবায় না আমি তুমারে বইয়া নিমু?" বুঝছইন না নি কথাখান? সুবহানাল্লাহ কউক্কা। বুড়া বেটায় কইন বুলে, "ই আরক বেয়াদবে কিয়ানোর লগ লইলো বে?" কয়, "আমি বুড়া বেটা তারে বইয়া নিতাম। আর কিবান আমি তারে বইতাম, আর নায় হে আমারে বইতো।" বেটায় কইলা, "রে বেটা, ই মাতখান কিতা মাতিলে রে, তোর বাড়ি কই? আমি তোরে বইয়া নিমু কিলা? নিলে তো তুই নে না নিতে।" বুলে, "চাচা, আমি মনে হয় কথা বুঝাইতাম পারছি না।" الحمد لله الذي وحده، والصلاة والسلام على من لا نبي بعده. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن تنصروا الله ينصركم ويثبت أقدامكم. কয়েকবার দুরূদ শরীফ পড়ি, صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. মুআজ্জাজ হাজিরিন, বিরাদরানে ইসলাম, বড় পাত্তর মাদ্রাসা জকিগঞ্জর মাঝে ঐতিহ্যবাহী দ্বীনি এক মাদ্রাসা। আল্লাহ পাক পরওয়ারদিগারে আলমে আমরারে ই মাদ্রাসার মহফিলো শরিক অওয়ার আর আওলাদে রসুলর সামনে উপস্থিত অওয়ার যে সৌভাগ্য দান করছইন, আমরা শুকরিয়া হিসাবে আনন্দ মনে বড় করি একবার পড়ি আলহামদুলিল্লাহ। তবে আমার মনো একটা কথা জাগের, আওলাদে রসুল যেতা জাগা অকলো যাইন, ইতা জাগার শান অইন্যরকম অইযায়। আশা তো আল্লায় পৌঁছাইলে আরশাদ রশিদি নাই নি? আরশাদ রশিদি সাব দামাত বারকাতুহুম আসরর নমাজর আগেউ আপনারার সামনে পৌঁছিবা। হকলে ইনশাআল্লাহ কউক্কা। এর আগে আমি চাইয়ার, যেহেতু মানষর কানো খবর যার, মানুষ আইরা, আপনারা একবারে সামনে বাড়িয়া বই যাইতা গিয়া, যে তাইন আইলে আর ই চিল্লাচিল্লি নাই, বুলে জাগা দেও, খালি করো, আগুয়াও, করলামও। আমার কথা বুঝাইতাম পারছি নি আপনারারে? যদি বুঝিয়া থাকইন আমার কথাখান বুঝাইতাম পারি, তা অইলেউ 2 মিনিটে হকল সামনে দি আগুয়াই যাই। কেউরর আগে জানি খালি জাগা না থাকে। যার আগে খালি জাগা থাকবো, বুঝা যাইবো তাইন শয়তানরে আশ্রয় দেওয়ার ব্যবস্থা কররা। কুনু মুমিনর লাগি উচিত নায় শয়তানরে আশ্রয় দেওয়া। গতিকে কেউরর আগে একজন মানুষ বওয়া যাইবো, ই পরিমাণ জাগা খালি রাখইন না যান, নায় বুঝা যাইবো আপনে শয়তানরে আশ্রয় দিরা। শয়তানর আশ্রয়কারী না অইয়া রহমানর বন্ধু বনার চেষ্টা করি। মাশাআল্লাহ, মাশাআল্লাহ। খুব তাড়াতাড়ি আগুয়াই ভাই, খুব তাড়াতাড়ি। ইন থাকি দেখা যায় কুনানো খালি আছে না আছে। উস্তাদ তো, আপনারা ঠকিতা পারতা নায় কেউ। আর ওয়াজো আইলাম নি বা ঠকাঠকি লাগি? মাতইন না। ওয়াজো মানুষ ঠকাঠকি হিকবা লাগি আইন, না ঠকাঠকি ছাড়বা লাগি আইন? তা অইলে মাঝে যে খালি রাখবা, বুঝা তো যাইবো যে ইনো শয়তানর জাগা আপনে রাখছইন। অউ দেখউক্কা, কত মানুষ করে তনে ঢুকরাইয়া। খালি রইছে ভাই, এখনো বউতর সামনে খালি রইছে, ইনতনে দেখাই দেখাই কওয়া যাইবো, কইলে তো শরম পাইবা। আগে জার্জির সামনা পুরা করি লউক্কা। যে আমরা দেখিয়ার, খালি জাগা দেখিয়ার। কিন্তু কই যদি আপনার আগে রইছে, তে আস্তা মহফিলর সামনে হলে কইবা, "অত সময় ধরি মিয়া সাবে মাতিরা, তাইন উঠরা না।" এটা শরম তো অইবো। মাশাআল্লাহ। ইটা আমরার বাঙালির কত বেজাল। নমাজো 15 মিনিট আগ থাকি খালি সফ সিধা করো, সফ সিধা করো। ইমাম সাবে আল্লাহু আকবর কইলা, আখতা দেখো এক সফর মাঝখান তনে কতজন আগেদি গেছইন। লা, ইগুরা রাকাত বান্ধিছইন, কিতা করতা? অউ অতা করইন। সারা দুনিয়া মারিয়া আইতা পারইন। আর অউ নমাজর কাতারো জলসাত আইয়া আধার জাগা আগুয়াইয়া বইতে জানো ধরিলে। অউ যেনো জানো ধরে অনো বুঝতায় যে অউ অখানো মনো কয় আমার আসল কামিয়াবির কাম। সুবহানাল্লাহ কউক্কা। বিরাদরানে ইসলাম, আশহাদ রশিদি সাব দামাত বারকাতুহুম দেওবন্দ থাকি তশরিফ আনছইন। কিছু সময়র ভিতরে আপনারার সামনে আল্লার মর্জি অইলে তাইনও হাজির অইবা। আমরা তো বিশেষ করি আমার কথা কইয়ার, রেকি দাড়ি মুছ যে সময় উঠছে, অউ সময় থাকিউ বড় পাত্তর ওয়াজ করিয়ার। কিতা বা মুরব্বি সাব অকল। হযরত হাফিজ সাব রহমতুল্লাহ আলাইহি থাকতে আমি নগরো গফ করিয়া আইয়ার। উজিরপুরি হুজুর রহমতুল্লাহ আলাইহিয়ে আমারে কইলা, "বো আও, আইজ এখানো ওয়াজো যাইতাম। আমি পারতাম নায় ওয়াজ করতাম, তুমারে দি ওয়াজ করাই।" অউ আইলাম রাইত, আইয়া হাফিজ সাব রহমতুল্লাহ আলাইহির বাড়িত খানি অইলো। আমার মনো রইছে আস্তা আস্তা হিঙ্গি লাম্বা লাম্বা বিরান করি দেওয়া অইছে। আর আমার আগে দিয়া হাফিজ সাব মরহুমে ফরমাইরা, "খাও বা জৈন্তাপুরি ফুয়া, বেশ করি খাও।" আল্লায় গরিকে রহমত করুক। অউ সময় হাফিজ মাওলানা নজমুদ্দিন সাব, তাইনও আমরারে খানি উনি নিয়া দিরা। আমি জিকাইলাম, "আপনে কুন জমাতো পড়ইন?" কইলা, "আমি নওমিরো পড়ি।" "আপনে হাফিজ সাব নি?" বুলে, "জি অয়।" এবলা ই বেটারে লাগে আমা থাকি আরো বুড়া। মাতইন না কেনে? আমা থাকি বুড়া লাগের। ইটা খালি পরিশ্রমে। অউ যে খালি মিয়া সাব অকলরে মুটা মুটা মাছর টুকরা খাওয়াইলায়, আর মনে করলাম খুব খাবাইছি। ইটা খানি রয় না। আলিম উলামার পরিশ্রম যেগু, ইগুর চাপ পড়ে দুই জিনিসর উপরে, হাড় আর দেমাগর উপরে। আর হাড় আর মগজ যখন দুর্বল অইযায়, আপনে যত শক্তিশালী খানি খাও, আর কাম অয় না। আর হজরত ডায়াবেটিস রহমতুল্লাহ আলাইহিয়ে যুদি পাইলাইন, তে তো আর কুন্তা নাই। হেইন পাইলিলে আর কুন্তা নাই। যাই হোক, আমি আপনারার খেদমতো কোরআনে করিমর মুখতসর এক আয়াত শরীফ তিলাওয়াত করছি। আমার খেয়াল, আসাদ রশিদি সাব তশরিফ আনার আগে আগে সংক্ষেপে থুড়া আলোচনা, আল্লায় তৌফিক দিতা, আপনারারে লইয়া করতাম, কিন্তু আপনারা আমার আলোচনাত শরিক অইতা, যেহেতু সময় কম। কথা বুঝাইতাম পারছি নাই? রাস্তা বায় আটিয়া যাইতে অপরিচিত এক মুরব্বি আর আরক জোয়ান একলগে পড়ছইন। জোয়ান বেটায় দেখের রাস্তা বউত লাম্বা। মুরব্বিরে মাতাইলো, "ও মুরব্বি, যাইতা কই?" বুলে, "আমি তো অমুক জাগাত যাইতাম।" বুলে, "আমিও যাইতাম।" "বড় ভালা অইছে রে বো, একলগে চলো।" জোয়ান বেটায় জিকাইলো যে, "চাচা, যাইতাম যে অত জাগা, তুমি আমারে বইয়া নিবায় না আমি তুমারে বইয়া নিমু?" বুঝছইন না নি কথাখান? সুবহানাল্লাহ কউক্কা। বুড়া বেটায় কইন বুলে, "ই আরক বেয়াদবে কিয়ানোর লগ লইলো বে?" কয়, "আমি বুড়া বেটা তারে বইয়া নিতাম। কিবান আমি তারে বইতাম, আর নায় হে আমারে বইতো।" বেটায় কইলা, "রে বেটা, ই মাতখান কিতা মাতিলে রে, তোর বাড়ি কই? আমি তোরে বইয়া নিমু কিলা? নিলে তো তুই নে না নিতে।" বুলে, "চাচা, আমি মনে হয় কথা বুঝাইতাম পারছি না। কইয়ার গফ আমি তুলতাম না আপনে তুলতা।" সুবহানাল্লাহ পড়উক্কা। কারণ পথে আটিয়া গেলে গফ করলে পথ বাড়ে না কমে? কমে, পথ ফুরায়। অউ কইয়ার আপনে গফ তুলতা না আমি তুলতাম? দুইওজনে যুদি গফ করি করি যাইগি, তে রাস্তা বাট্টি বুঝা যাইবো না লাম্বা বুঝা যাইবো? অলা আমিও চাইয়ার, আরশাদ রশিদি সাব তশরিফ আনিলেন, যুদি 15-20 মিনিটর বেশ কথা রাখা যাইতো নায়, আপনারা থাকবানি আমার লগে? বড় করি কউক্কা ইনশাআল্লাহ। আমি যে আয়াত পড়ছি, তর্জমাও করতাম নায়, অগুর কান্দা কাছাবায় কথা কই। মরার বাদে আমরার আর জীবন আছে নি আমরার জানা মতো? বড় কম মানষে কইছইন, এগুরে কিবা নি, কেন ফাউরি গেছে। আমরার জীবন অনো শেষ না আছে? সীমিত জিন্দেগি আছে না অসীম জিন্দেগি? সুবহানাল্লাহ। আর হি অসীম জিন্দেগির দুখ এবং সুখর ব্যবস্থার জাগা, কউক্কা, বড় করি কউক্কা, খালি দুনিয়া নায়, তুমার হায়াত যুদি নদিন, মাতিরা না কুনতা? দুনিয়া থাকবো যুদি আমি মরি যাই, তে আমার কাম আইবো নি হি জাহানর? আমি যদিন আছি অদিনে অনন্ত অসীম কালর জিন্দেগির সুখর ব্যবস্থা অখান থাকি করিয়া যাওয়া লাগবো। কম সময়ে লম্বা জিন্দেগির ব্যবস্থা করিয়া যাওয়া লাগবো। রসুলে মকবুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইলা, ময়দানে মাহশরো আল্লাহ পাক পরওয়ারদিগারে আলমর আরশ এক সাইডে থাকবো। সুবহানাল্লাহ কউক্কা। আর সারা হাশরর ময়দান তাম্বার জমিন। জমিন কিওর বা? সুবহানাল্লাহ পড়উক্কা। আর সুরুজ কতখান? এবলা সূর্যর পিঠ আমরার বায়, পেট উপরেদি। হউ সময় সুরুজ ঘুরাইয়া দিয়া মেইন পাওয়ার দেওয়া অইবো আমরার উপরেদি। আল্লাহ আমরারে হেফাজত করো, বড় করি কউক্কা। বিরাদরানে ইসলাম, রসুলে ফরমাইলা, "লা জিল্লা ইল্লা জিল্লুহু।" ইদিন আল্লাহর আরশর ছায়া ছাড়া কেউরর মাথার উপরে এক আঙ্গুল ছায়া দেওয়ার মতো কুনু বস্তু থাকতো নায়। বাবা অকল, গগন বিদারী আওয়াজে সুবহানাল্লাহ পড়ো। ইদিনকুরর ছায়া পাইতে অইলে অউ জমিনো থাকা অবস্থায়, হায়াত থাকা অবস্থায় ছায়ার ব্যবস্থা করি যাইতে অইবো। মাতইন না, ঠিক নি না? ই ব্যবস্থা দিবার লাগি আল্লায় আমরার লগে ওয়াদায় আবদ্ধ অইছইন। সুবহানাল্লাহ কইতা নায়? কে ওয়াদায় আবদ্ধ অইছইন? আরো জোরে কউক্কা, আরো জোরে আওয়াজ দি কউক্কা, আল্লাহ। আমরার ওয়াদা বিয়ান অইলে থাকে, বিয়াল অইলে? জমিন টুমা বেচিলাইছি 10 লাখ টেকায়, বইনাও লইলিছি, বইনা কইন নি আপনারা? আর মাগরিবর বাদে আইয়া আরক জনে কইলা, "ও গাধা, 10 লাখ টেকায় অখান বেচলে কিলা? আমারে দিলে তো আমি 12 লাখ দিমু।" কউক্কা, বউত চাচাইন আছইন, জাগাত রইবা না ফিরবা? হে? গিয়া কইবো, "ও চাচা, জুতা দি দুই বাড়ি মারো আমারে। বেচিলিছতাম জমিন বেটা।" ঘরো গিয়া দেখি ফুয়ায় দা লইয়া ঘুরের। কয়, "তার জমিন বেচতো নায়।" ও আরো মিছা মাতে। বাবারে, অগুইনতা সমঝিলাও রে বা, আর ভাতিজার উপরে বেজার অইও না। আসলে ফুয়ায় দা দি মারের না 2 লাখে দৌড়াইয়া মারের? তার ওয়াদা শেষ। আর রসুলে ফরমাইলা, "আল ইদাতু দাইনুন।" ওয়াদা এগু কর্জর মতো। ওয়াদা পুরা করা কিতা কইন, সুন্নত না নফল না ওয়াজিব? বড় করি কউক্কা। ওয়াদা পুরা করা ওয়াজিব। ইগু মানষর ওয়াদা। আর আল্লায় কিতা ওয়াদা করলে ইগু অপূরণ থাকে? বড় করি কই না, অপূরণ থাকে না? আল্লায় তান ওয়াদা পুরাইন। আল্লায় ফরমাইন, "ফাজকুরুনি আজকুরকুম।" তুমার তার লগে আমার ওয়াদা অইলো, আমারে তুমি যখন যেই মুহূর্তে ইয়াদ করবায়, হে বন্দা, আমি তুমার অবস্থা বুঝিয়া তুমারে ইয়াদ করমু। হযরত ইউনুস আলাইহিস সালাম ঘরো আছলা না মাছর পেটো আছলা? পয়লা দরিয়া, দরিয়ার পানি এক কান্দায়, এর বাদে রাইত আরো কান্দায়, 3 নম্বর মাছর বড়র ভিতরে হিনো কারেন্টর বাতি জ্বালাইল আছে নি বা? 3 নম্বর আন্দারি। পরওয়ারদিগারে আলমর পক্ষ থাকি কওয়া অইলো, "ইউনুস, রইতায় নি না বারইতায়?" সুবহানাল্লাহ। বুলে, "আল্লাহ, বারইতাম তো, তুমার যুদি মনশা অয়।" বুলে, "তে তুমি আমারে ইয়াদ করো, আমি তুমারে ইয়াদ করবা লাগি বার করমু, বার করবা লাগি ইয়াদ করমু।" অত হিকাই দেওয়া অইলো, "লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী।" কার জিকির? কউক্কা, বড় করি কউক্কা। আল্লার জিকির যেমনে করছইন, আল্লাহ তাবারাকা ওয়া তাআলায় ইউনুস আলাইহিস সালামরে মাছর পেটর ভিতরে থাকি বাইর করার ফিকির আল্লায় করছইন নি না করছইন না? বেরাদরানে ইসলাম, ইউসুফ আলাইহিস সালাম ভাইয়াইন্তে দুশমনি করি কুয়ার ভিতরে ফালাইছইন। নাউজুবিল্লাহ পড়উক্কা। দুনিয়ার মাঝে বিপদর বন্ধু কে? দুনিয়া হিসাবে ভাইয়াইন নায় নি বা, কিন্তু ইউসুফ আলাইহিস সালামরে অউ ভাইয়াইন্তেউ পানিত কুয়াত ফালাইলা না নি? আর আছে নি বন্ধু কেউ? কিন্তু গছিছইন কে? আরো জোরে কউক্কা, আল্লায়। তাইন কুয়ার মুড়ো বইয়া আল্লার জিকিরো মশগুল। অউ তো আল্লায় ইয়াদ করলা, "ও মুরব্বি, এরে, ইগু বায় চাইলে বড়দেশিরে কতখানি পায় হামাইবো নি রে বাবা? ইগু তো হারাইয়া লাভ নাই বাবা, তুমার অনো লইয়া যাও।" ইটা শয়তানি এক ধুকা। আলিম উলামার ওয়াজ থাকি বঞ্চিত করবার লাগি কইলো, "নেওগি রেকর্ড করি, হুরুতার মারে হুনাইবায়। তুমি হুননায় না, আর হেনরে হুনাইয়া কিতা করতা?" বেরাদরানে ইসলাম, ইউসুফ আলাইহিস সালাম কুয়ার ভিতরে আল্লারে ইয়াদ করছইন, বড় করি কউক্কা, আল্লায় তানরে ইয়াদ করছইন কি না? তান ওয়াদা পুরা করছইন নি? এমন তনে বেটাইন মিশর যাইতা। হিগুরে দিছইন চাটা লাগাইয়া, পানি তুলতো, আইতো বায় বড় পাত্তর বায়, গিয়া মরের হউ ফাড়েদি। হিনো গিয়া কুনু বায় পানির কুয়া নাই, যে একটা পাইছইন, ইউসুফ আলাইহিস সালাম যে কুয়াত আগুত উন্দা অইলে খালি আন্দাইর দেখা যায়, পানি। যে সিলট দেখছইন নি, বন্দরর পয়েন্টো লটারির কার্ড বেচে আর কয়, "নেও ভাগ্য পরীক্ষা করো যদি", মাতো না, ও বেটায়ও যদি লাগিয়া যায় মনে করি বালটি ছাড়ছে। দেখি ছাড়িয়া পানি আছে নি না নাই। সুবহানাল্লাহ, বড় করি কউক্কা। আল্লায় কয়, "ও ইউসুফ, আমারে যে ইয়াদ করছো, আমিও তুমারে বিপদ থাকি ইয়াদ করবা লাগি ইয়াদ করছি।" ও তুমারে লিফটো তুলতাম, সুবহানাল্লাহ। লিফট আছে না নি বা, রশি লাখান টানিয়া তুলে। ও আল্লায় লিফট ছাড়ছইন। হউ বেটায় যে সময় বালটি ছাড়ছইন, আল্লায় কইন, "ও ইউসুফ, নিরাই বইলে অইতো নায়, তুমি ফাল মারি বালটিত উঠিয়া বও।" বালটি পাইয়াউ তাইন টুপ করি উঠি গেছে। বেটায় দিছে টান, তে আন্দারিত তো বুঝা যার না নি বালটি বার অই গেছে। সুবহানাল্লাহ পড়উক্কা। বেটার মনে মনে তো মাশাআল্লাহ, পানিয়ে আমার বালতি ভরি গেছে। আইজ কাইল একটা চাউল পাইলে এক বাঙালি যতখান খুশ অইবো, হি সময় এক বালতি পানি পাইলে তৎকালীন সময়র মানুষ এর চাইতে বেশি খুশ অইছে। টানরা, টানরা। পয়লা যে সময় উকুদি চাইছইন, ফর আছিল না আন্দাইর আছিল? আর ইউসুফ আলাইহিস সালামরে যখন টানি টানি উপর মুখা তুলরা, হজরত মুফতি শফি সাব রহমতুল্লাহ আলাইহি তান তফসিরর কিতাবো লেখরা যে ইউসুফ আলাইহিস সালামর মাঝে আল্লায় অত সুন্দরতা দিছলা, তাইন মিশরর বাজারর গল্লিবায় আটিয়া যাইতে তান গালো যে আইয়া রইদ লাগতো, আয়নাত যেলা রইদ পড়লে ওয়ালো গিয়া আলো পড়ে না নি বা? ওলা ইউসুফ আলাইহিস সালামর গাল মুবারকো রইদ লাগার বাদে মিশরর ওয়ালো গিয়া রইদর আলো পড়তো। এখন বেটায় যত টানে দেখা যায় কুয়ার উপর বাজু কিতা অর, বড় করি কউক্কা। বেটাও পড়ি গেল আরক চিন্তাত, ই দেশর সুরুজ অবায় উঠে নি না কিতা? আমিও কুন্তা বুঝ পাইয়ার না, টানিরা, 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 টানিরা। আখতা টান মারিয়া যে সময় আতর কান্দা লইছইন, লইছইন, লইয়া দেখইন পানি নাই। কও বা, বড় করি কও না কেনে? কি জাত মানুষ? বেটায়ও ইখান ভাষা দি বুঝাইতা পারছইন। আমরার দেশো যেলা আখতা কুনু ঘটনা ঘটি গেলে কইলা, "হে, এ রে।" কইন না নি বা? অউ যে হে, এ শব্দ ইগু কুনু বাংলা ডিকশনারিত আছে নি? ইগুর কুনু অর্থও নাই। যে আশ্চর্য বুঝায়, তাজ্জুব বুঝায়, আশঙ্কা বুঝায়। হাউ বেটা তার শব্দ দি বুঝাইলো, "ইয়া বুশরা হাজা গুলাম।" কিতা কইতাম রে বেটাইন, পানি পাইয়া যে পর্যন্ত খুশ অইতাম আছিল, এমন সুন্দর এক ছেলে পাইছি, ছেলে পাইয়া আমি আরো বেশি খুশ অইছি। বুঝা গেল, ইউসুফ আলাইহিস সালামরে দেখার বাদে বেটার পানির পিয়াস রইছে না মিটি গেছে? আল্লায় উঠাই দিলাইছে। ভাইয়াইন্তে কম দামে বেচিছলা। ইউসুফ আলাইহিস সালামে আল্লার লগ ছাড়ছইন না। আল্লায় কইলা, "তারা কম দামে বেচছইন, আমি তুমার দুনিয়া আখেরাতে দাম বাড়াইয়া দিয়ার।" খর বাজুর সুবহানাল্লাহ নাই। আচ্ছা, একবার আপনারা বাদ দেউক্কা চাই, হুনুক্কা আমরার খর বাজু ভাই সুবহানাল্লাহ আছে নি? বড় করি কইন চাইন দেখি। আছইন, আছইন, লগে আছইন। হিগুরায় যখন মিশর পর্যন্ত লইয়া পৌঁছিলা, দাম বাড়লো না কমলো? বড় করি কউক্কা। বাড়তে, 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 বাড়তে আল্লায় এমন বাউগ লইয়া দিছইন একবারে রাজার অর্থমন্ত্রীর ঘরো। আর ইলা গেছইন না, অর্থমন্ত্রী যতখান আশিক তান লাগি আছলা, এর চেয়ে কোটি গুণ বেশি অর্থমন্ত্রীর বউ তান লাগি আশিক আছলা। ই বউর নাম কিতা বা? ফাউরিলছইন নি বা? বড় করি কইন না কেনে? জুলেখা আশিক আছলা। মন্ত্রী যে সময় বাড়িত আইছইন, আওয়ার বাদে জুলেখায় কইলা, "এরে, খালি অফিসো যাইরায় আর আইরায়, টাউনো কিতা অর খবর বল লইরায় নি?" সুবহানাল্লাহ কউক্কা। বুলে, "না।" বুলে, "তুমিও লাড়ার ভাই, মুছো নাই, যত বছর ধরি বিয়া শাদি অইছে, কুনু হুরুতা মুরুতা কুন্তা নাই। হনো হুনিয়ার বড় সুন্দর এক ফুয়া বিকি অর, আইজ 3 দিন ধরি খালি দাম অর, আও না একবার দেখি গিয়া।" এ মন্ত্রীর গাড়ি রে বাবা। তৎকালীন সময়ের যেতাউ অউক, ড্রাইভিং সিটো ম্যাডাম বইছইন। ম্যাডাম অইলে ড্রাইভিং সিটো বওয়া লাগে না নি? ড্রাইভার সাবর কান্দাত। আর মেড়া বইছইন, মাতইন না তে। মেড়া বইছইন খরে, আর ম্যাডাম আগে। ফেলেক লাগাইলা আর গাড়িয়ে খালি শা শা ডাকে। হকলে খালি ক্লিয়ার। সুবহানাল্লাহ কও না। মন্ত্রীর গাড়ি আইলে ক্লিয়ার নায় নি বা? থুড়া দূর থাকি যেমনে জুলেখা ইউসুফ আলাইহিস সালামর চেহারা মুবারক দেখছইন, দেখিয়া কল্লা জুলাই জুলাই কইন, "منتظر گشته نشستم سوی تو۔" সুবহানাল্লাহ কও। "منتظر گشته نشستم سوی تو، آمده باره نمایم روی تو۔" সোনার চান, আইজ আইয়া তুমার মুখ দেখিয়ার, আর আইজ থাকি বউত আগে স্বপ্নে আমি দেখছি, তুমার লগে আমার বিয়া অর। আর আইজ অদিন ধরিও লাড়ার ভাই মুসনরে লইয়া আছে। খরেদি চাইয়া সাবরে কইলা, "দেখরায় তো ছেলেটা?" বুলে, "জি অয়।" বুলে, "যে কুনু কিছুর বিনিময় নু নেওয়া লাগে।" বুলে, "ম্যাডাম, তুমি যুদি কও, মালে ফুয়ায় না, আমার জান দিতে রাজি।" মাতো না কেনে বা? বড়লোক অকল বেশি ম্যাডামর কথায় চলইন না নি? গাঁওর যে মুরব্বি সারা গাঁওয়ে বুঝাইতা পারইন না, রাইত যুদি গিয়া চাচিরে জুইতে সাদা এক মশার ফসাইল গুয়া কয়টা নিয়া দিয়া কয়, "গো চাচি, অউ তুমার যেতা মনে কয় করিও।" তেউ সাদা এক মশার ফান এক বুন্দায় চাচা ঠান্ডা। মাতো না, বাদর জুম্মাত আইলে ইলা গরমাইয়ার পাওয়া যাইবো নি? না, লামি গেছে। অউ দুনিয়াবি হাইসিয়তে যেইন যত বড় অইন, তাইন তান বউর গেছে তত ছোট অইন। মাতো না? আল্লার রসুলর বিবি কতজন আছলা? কও না। 11 জন। একলগে তো 9-10 জন আছলা। আইজ পর্যন্ত কুনু কাফিরে কইছে নি, নবীর বউয়াইন্তে রসুলরে কষ্ট দিছে? মাতো না কেনে বা? প্রাধান্য আছিল আল্লার রসুলর। আর তাইন নিজেও কইয়া গেছইন, "আমার উম্মতর মাঝে অউ মানুষ অকল থাকি বালা, যেইন তান বউর গেছে," মাতো না, "যেইন তান বউর গেছে।" বিরাদরানে ইসলাম, ইউসুফ আলাইহিস সালামর লগ আল্লায় লইছইন, আর ইউসুফ আলাইহিস সালামে আল্লার লগ লইছইন। মাতউক্কা, ঠিক নি না? কুয়া তনেও বার করলা, মিশর নিয়া বেচাইয়া কার আত লইলা? কইন না, অর্থমন্ত্রীর আত লইলা। শেষ পর্যন্ত তো বাদশায় ইউসুফ আলাইহিস সালামরে গছাই দিলাইলা না নি বা? বাদশা অইলা। ই আল্লাহ এবলা আছইন নি না মরি গেছইন? বড় করি কও না। "ফাজকুরুনি আজকুরকুম, ইন তানসুরুল্লাহা ইয়ানসুরকুম ওয়া ইউসাব্বিত আকদামাকুম।" তুমরা যুদি আমার দ্বীনর সাহায্য করো, তুমরা যুদি আমারে ইয়াদ করো, আমি আল্লায় তুমরারে ইয়াদ করমু, তুমরারে সাহায্য করমু। সকরাতুল মউতর সময় ইমানর উপরে টিকাইয়া রাখমু, কবরো যাওয়ার বাদে নেকির মুনকরর সওয়ালর জুয়াবো টিকাইয়া রাখমু, হাশরর ময়দানো যাওয়ার বাদে তুমরারে আমার আরশর ছায়ার তলে জাগা দিমু, ফুলসিরাত ফাড়ি দিতে তুমার পাও আমি ফুলসিরাতো টিকাইয়া রাখমু। ইতা কথা যে আল্লায় কইছইন, আত তুলিয়া কউক্কা, ই আল্লাহ।